네, 오늘 진행할 내용은 우리가 3D 작업이나 기타 다른 영상 프로그램에서, 영상 제작 프로그램에서 그래픽으로 작업을 해온 영상물을 바탕으로 효과음이나 배경음을 집어넣는 방법에 대해서 알려드리도록 하겠습니다. 자, 먼저 프리미어에서 우리가 그 영상에 맞는 크기, 그 크기를 우리가 알고 있다면은 그 크기에 맞도록 이제 설정하는 게 제일 중요하겠죠. 일단 제가 갖고 있는 영상을 한번 볼게요. 여기 지금 카운트 3 빅토리아 시크릿이라고 되어 있는데 이걸 가지고 작업을 할 거예요. 요거는 참고로 시네마 4D로 전부 작업을 한 거예요. 그래서 이 영상을 제가 별도로 올려놓겠지만 완성된 걸 올려놓겠지만 이 크기를 보시려면요, 일단 영상의 크기는 마우스 오른쪽 버튼 눌러서 하단에 속성창 누르고, 요거는 이제 컴퓨터 있는 곳에서 아무 데서나 다 확인할 수 있는 가장 쉬운 방법이에요. 자세히라고 되어 있는 탭 메뉴 있어요. 자세히 메뉴 누르시면 이렇게 프레임 너비, 높이 나오죠. 그리고 프레임 속도도 30으로 되어 있다라는 거 이거 확인하시고요. 길이는 약 16초. 뒤에 프레임까지는 표시가 이건 안 돼 있어요. 그걸 참고하시면 될 것 같아요. 우리가 3D나 2D 애니메이션 정교하게 작업할 때는 뒤에 프레임까지도 나오는데 얘는 초까지만 나온다라는 거. 그러니까 정확하게 계산하고 싶으시면 이건 개략적인 표현이라서 프리미어에서 직접 확인을 하셔야 돼요. 이따 확인하는 법 알려드릴게요. 그래서 1280에 720 그리고 30프레임으로 사운드가 비디오가 되어 있다는 거, 그리고 사운드는 없기 때문에 사운드에 대한 정보는 지금 없어요. 자, 요거 확인만 하시고요. 요걸 불러올 거고요. 그리고 mp3 파일 효과음도 제가 불러왔어요. 그거 불러오는 법도 이제 별도로 제가 업로드를 시킬 거예요. 자, 불러오는 방법은 뭐 잘 아시겠지만 여기서 프로젝트 창에서 더블 클릭해서 일단 mp4 파일 하나, 그리고 또 같이 불러오려고 하니까는 mp3 파일 배경 이 효과음 클릭을 컨트롤 키 누르시면서 하시면 돼요. 동시에 두 개를 누르는 거예요. 이 작업 안 하시면 매번 열었다 닫았다 열었다 닫았다 이렇게 하셔야 되잖아요. 그래서 한꺼번에 불러올 것들이 결정되면은 첫 번째 거는 그냥 한 번만 클릭해도 되지만 두 번째, 세 번째 파일들은 컨트롤 키 눌러서 클릭하시면 돼요. 그럼 한꺼번에 선택되고 열기 하시면은 이렇게 동시에 자기가 선택한 게 한 번에 들어오죠. 자, 그러면 이렇게 들어온 거를 갖다가 어떻게 할 거냐? 바로 끌어다가 여기다 놓으시면 지금 선택되어 있는 거 mp 파일 한번 확인을 해 볼게요. 자, 지금 mp3 파일 오디오 하나 들어왔고요. 그 다음에 빅토리아 시크릿 영상 집어넣으면 되는데, 자, 보시면 이제 우리가 불러온 사운드 파일이 이렇게 길이가 길죠. 그래서 그 길이를 맞춰서 편집하는 법 제가 알려드리도록 하죠. 자, 요거 편집은 영상 길을 정확하게 알아야 되는데 아까 16초라고 했어요. 근데 마우스 살짝 갖다 대보세요. 움직이지 마시고요. 그러면 여기 스타트 엔드에 보시면은 엔드 값, 자, 갖다 대고 제가 마우스 건드리지 않고 있어요. 손 뗐어요. 그러면 좀 이따 꺼지는데 16초 20으로 가야 되겠죠. 16초 20이 끝부분이라는 거니까. 그럼 여기 타임 코드에서 클릭 16.20 20 이렇게 한 다음에 엔터키 바로 치시면요, 이렇게 바로 이동이 돼요. 정교하게 이동하실 때 이 방법 사용하시면 될 것 같아요. 이 상태에서 요 뒤에 있는 부분 영상 뒤쪽은 안 나가니까 잘라 버리려고 하는 거죠. 중간에 여기 툴박스에서 면도날 있어요. 면도날 누르고 여기에서 클릭, 빨간색 수직 있는 부분, 그리고 다시 화살표 클릭해서 뒤에 있는 부분을 선택한 후 딜리트 눌러서 삭제, 그리고 홈 버튼 눌러서 다시 처음으로 가져간 다음에 한번 효과음하고 영상하고 맞는지 어울리는지 이제 스페이스바 눌러서 확인을 해야겠죠.
이렇게 해서 영상 편집 이렇게 작업이 일단은 배경음악 끝났는데요. 길이가 위에 보시면요. 우리가 이거 렌더링 하기 전에 이거 확인을 하셔야 되는데, 윗부분 작업 영역이요. 아까 사운드 파일에 맞춰서 이렇게 길게 나와 있는 경우가 있어요. 또는 영상이 너무 길어서 그걸 이제 잘라내다 보면은 그 길이에 맞춰서 자동으로 줄어드는 그런 상황이 우리한테 주어지면 좋겠지만, 지금처럼 위에 있는 회색 부분이 지금 잘라 놓은 우리가 출력 나가고자 하는 부분 바깥으로 이렇게 길게, 이건 사운드 파일이 아까 길어서 그거 기준으로 이렇게 늘어났어요. 요거 줄이는 법, 간단하게 줄이는 법 어떻게 하죠? 줄이는 법은 우리가 일단 그 길이를 다 봐야 돼. 끝부분이 여기 뒤에 가 있네요. 여기 지금 뒤에 엉뚱하게 가 있는 영상 하나 아까 불러올 때 위치가 안 맞아서 그런데, 이렇게 뒤에 있는 게 있는지 없는지 꼭 확인을 하셔야 돼요. 뒤에 감춰져 있는 게 자기도 모르는 사이에 뒤에 가 있으면요, 줄어들지가 않아요. 줄어들지 않고, 그렇지 않고 빈 칸으로 이렇게 되어 있을 때, 뒤에 아무것도 없는데 이렇게 남아 있는 경우는 회색 부분을 더블 클릭해서 이렇게 렌더링 할 부분을 영상과 사운드 파일 길이에 맞춰서 세팅을 해 놓는 게 중요하겠죠. 자, 오늘 여기까지만 배경음 이렇게 해 놓는 것까지 다시 확인하도록 하겠습니다. 홈 버튼 누르면 이렇게 해서 스페이스바 누르면 영상과 사운드 파일이 끝나면 딱 종료가 돼야 돼요. 자, 이렇게 해서 딱 종료가 되죠. 자, 여기까지 하도록 하겠습니다.